얼마나 기다렸어요? 많이! 많이 기다렸어요? 네! 어제부터 기다리신 분들도 있어요? 아, 없죠? 그거는. 그렇지. 우리 엑소 여러분들. 그렇죠. 네, 아무튼 사운드 체크! 사운드 체크! 네. 뭐부터 해야 되지? 네. 뭐부터 해야 될까요? 저희 프롬으로 좀 올려주세요. 첫 곡 유엔빌리지부터 해야 되는구나. 듣고 싶어? 네! 자, 유엔빌리지 가볼게요. 같이 부를까? 좋아? 네! 백가리 시티라인 이거야! 백가리 시티라인 내비게이션 독소당을 있는 공원으로 엑셀을 밟아 나만 알고 있던 그곳은 난 모두 다 올라가려 하겠지 어디서든지 everywhere anywhere 얼마든지 보여 그리고 로맨틱한 일 필요한 시점이야 이미 알고 있었다고 해도 처음 느끼는 보낼 수 있는 자격이 있단 걸 알아 I know that I know that I know 나는 지금 어떻게 스타를 보면 한 번 더. 나란 이유니 나를 보면 You and me relax and chillin' 완벽한 모습을 너에게 보이진 않을까 지금 이 순간만큼만 모든 걸 흘러가는 대로 부는 곳으로 바람이 속삭이도 난 몰래 무심한 네 눈빛이 날 살아간다 말을 하는 순간에 이미 알고 있었다고 해도 처음 느끼는 기분으로 널 기대할게 lean on me 나에게만 특별한 시간을 보낼 수 있는 자격이 있단 걸 알아 I know that I know that I know 나는 지금 I'm you and village 어떻게 스타를 보면 You and me You and village 다른 이유리 나를 보면 You and me relax and chillin' 백가리 시티라인 오르다 보면 고장나가로 빗불 하나가 보이면 그 아래에서 라이트 꺼 이곳은 충분히 너 하나로도 화나니까 한남 동료의 빌리지 언덕의 스타를 보면서 You and me 한 번 더. 나란 이유인 걸 뭐라고? 아니, 상추핀 내가 보다가 아니 주변에서 여러 문자가 와요. 아니 너 혹시 콘서트에 드레스 코드가 있냐?
있다. 혹시 하얀색이냐? 하얀색 옷 입은 사람이 너무 많다고 하더라고요. 그리고 머리에 왜 똥을 달고 있어요? 근데 상추인데. 내가 앞에 시야 괜찮아요? 안 가려요? 네. 가려요? 안 가려요? 가려요? 가린다고 하시는 분들은 일부러 안 가져오신 분들은 아니겠죠? 아니에요? 가려요? 안 가릴 것 같은데? 괜찮아요? 네. 너무 뭐라고 하지 마시고요. 앞에 분한테. 네, 슬쩍 조금 앞쪽으로 달아주시면 감사하겠습니다. 라고 좀 얘기를 해주세요. 알겠죠? 네. 자, 다음 노래 바로 가볼까요? 여러분들이 지금 사운드 체크 오신 분들이 제일 먼저 듣는 거예요. 실제로 라이브 한 거를. 다음 노래 들려드릴게요. 회색빛 도시와 새까만 나의 맘 그 속에 나 혼자 창밖을 보다가 저기서 멀리 걸어오는 너의 모습은 영화 속 한 장면 같은데 멈춰진 순간 난 그 안에 들어가 그 안에서 우리 마주치게 되면 사랑 가득한 눈을 보여줘 너의 눈빛과 나의 눈빛이 부딪히는 순간 멈춰진 시간에 차가운 나의 손을 잡아줘 Love is melody 하루 온종일 나누고 싶어 그런 너에게 줄 수 있는 게 이것밖에 없는 걸 저기서 멀리 들려오는 너의 음성은 영화 속 한 대사 같은데 멈춰진 순간 난 그 안에 들어가 그 안에서 우리 마주치게 되면 사랑 가득한 눈을 보여줘 너의 눈빛과 나의 눈빛이 부딪히는 순간 멈춰진 시간에 차가운 나의 손을 잡아줘 어때요? 좋아요! 여러분들이 무대 위에서 러브쇼 처음 보는 거예요. 맞죠? 네!
괜찮아요? 네. 저희 딱 지금 두 곡만 하고 끝낼까요, 그냥? 아니요. 백현아 제발 한번 해보자. 백현아 제발. 오케이. 자, 다음 노래 바로 갈게요. 아직 넌 헤매고 있어 아마도 외로웠던 거야 밤하늘 가득 멀게만 보였던 곳을 너무 원했나봐 시간이 지나갈수록 내가 널 닮아갈수록 난 그대 슬픈 눈빛을 보내 Don't know why you treat me so bad That's what I need to know 모두 사라져버린 건 아니잖아 이젠 this time is real No one can deny 세상 가운데 살아 숨 쉬는 곳 꿈 같으면 내가 줄게 해줘 그리워하던 모습 그대로 그때의 허락도 없이 난 이렇게 변해버렸어 한결같은 그 아픔도 모두 사라질 바에 잊어줘 목소리 듣지 않아도 지금 보이지 않아도 또 다른 세상에 그치고 있어 내 모습이라도 널 찾아낼 거야 이런 마음이 아니야 낼 수 있어 다 같이 눈부신 사막의 높은 곳으로 꿈꿔 왔다면 함께 있게 해줘 오직 너만을 위해 지금 이렇게 약한 듯 살아가는 것만으로도 내일은 그렇게도 변할 수 있는 건가 봐 I love you and like you said 너와 내가 찾던 그곳에서 난 머물러 있을 목이 조금씩 풀려가는 것 같은데요. 아 좋다. 자 저희 노래 잘 들었나요? 네. 밥은 먹었어요? 아니요. 밥 안 먹었어요? 네. 시간이 없어요? 네. 안타깝습니다. 제가 걱정해주길 바라는 우리 엑소엘 여러분들, 제가 호락호락하지 않죠. 밥 사달라고요. 네. 자 여기 계신 분들 다 사주면은 저는 앞으로 뭐 먹어야 될까요? 네. 사줄게. 뭐 엑소엘 사랑이면 되죠. 그죠? 네? 밥 먹었냐고요? 밥 먹었어요. 저는 일찌감치 와서 리허설 다 마치고 그 다음에 밥 먹었어요. 뭐 먹었냐고요? 그냥 도시락 먹었는데요. 네. 메뉴요? 그냥 도시락. 네. 제가 어쨌든 이거는 콘서트에서 얘기해야겠다.
지금 얘기하고 한 번 더 얘기해도 돼요? 네. 그때 모르는 척 해줄 수 있어요? 네. 안 들은 걸로 해줄 수 있어요? 네. 네. 제가 다이어트를 했잖아요. 네. 근데 어때요? 좀 빠진 것 같아요? 네. 엄청 빠졌어요? 뼈밖에 없다고요. 네, 근데 그 콘서트를 준비하면서 다이어트를 하다 보니까 제가 노래가 안 나오는 거예요. 진짜 제가 처음 나 지금 왜 몸에 세팅이 바뀌었지? 할 정도로 노래를 진짜 못했었어요. 그래가지고 조금씩 탄수화물 먹으면서 다이어트를 했는데 그래도 성공적으로 조금 잘 된 것 같아가지고 네, 복근은 기대하지 마세요. 지금 그 눈빛들이 왜 그러는지 모르겠는데 그런 일은 없어요. 네. 오늘 보여달라고요? 지금? 안 돼요. 네. 아무튼 저희 사운드 체크 타임에 와준 우리 엑소엘 여러분들 너무 감사하고 또 저희가 사전에 뭘 과제 파티를 또 해야 한다고 공지를 띄웠었잖아요. 네, 사실 그걸 띄우고 나서 후회를 좀 많이 했어요. 그냥 얌전하게 하고 그 노래 부르는 모습 보여드리고 그냥 얘기나 하다가 그냥 그럴 걸 과제 파티 오늘 해야 할 목록들이 이렇게 왔는데요. 진짜 그냥 지금 인터넷에 돌아다니는 거 그냥 다 시키더라고요. 네. 왜 그러는 거예요 도대체? 보고 싶으니까. 보고 싶어서? 네. 네. 이제는 백현이가 이거 하면은 어떨까라는 상상만 하고 싶지 않아서 네. 좋습니다. 또 제가 다 해드리죠. 혹시 과자 파티에 왔던 분들 있나요? 네. 못 왔다. 얼마 없네. 왜 못 왔어요? 네? 미국에서 학교 다니고 그리고 출근. 오늘 과자 파티 느낌을 약간 살려서 과자 파티를 좀 해볼까 봐요. 알겠죠? 네. 자, 시작해볼까요? 네. 첫 번째 과제 주세요. 자, 스텝의 제왕, 스텝의 신 백현이가 주는 워터 챌린지가 보고 싶어요. 네, 저 사실 이 과제들을 받았었잖아요. 그 워터 챌린지가 그 워터 챌린지인 줄 알고 정말 이건 못한다 라고 했었는데 다행히 어느 정도의 힙함이 좀 들어있는 워터 챌린지더라고요. 네, 영상 준비되어 있대요. 한번 볼까요? 영상이 준비가 안 되어 있는 거 같은데? 괜찮아요? 영상 있나요? 없어요? 네, 근데 없는데 왜 여기다 적어주셨죠? 네, 다 알겠습니다. 워터 챌린지 노래 한번 적어보시겠어요? 노래가 없나봐요. 네, 이렇게 되면 안 되는데 우리 엑소엘 여러분들 항의가 빗발칠 텐데 괜찮으시겠어요? 틀까요? 네. 어때요? 준비됐어요? 됐다는 거. 조금만 기다려달라고요? 네. 조금만 기다려달라고 합니다. 방금 저보고 잘생겼다고 한 거예요? 네, 지금 워터 챌린지 그러면은 다음 과제부터 할까요? 뭐가 움찔움찔 하는 것 같은데 지금. 짧게 갈게요. 어디부터야?
다시 한번 주세요. 오케이, 나 여기까지 할게요. 자, 그럼 노래 한번 다시 주세요. 오케이. 한 번, 두 번, 세 번 할게요. 그럼. 자, 주세요. 다시 할게요. 잠깐만. 자, 다시 할게요. 안 귀여워요. 다시 할게요. 잠깐만, 이거 신발이 뻑뻑해서 잘 안 돼. 네. 호발에 둥 매미 쇠캉캉 매미 하라 둥 매미 lose my way 에이 와라 붕 매미 쇠붕. 오케이. 오케이. 더 좋아질 거예요. 자, 여기 다시 할게요. 이렇게 하면 되나? 오케이. 노래 주세요. 네, 됐습니다. 자, 여기 갈게요. 주세요. 네. 네? 뭐라고요? 멋있다고요? 네? 뒤에도? 귀엽다고요? 멋있어야 되는 건데. 멋있어! 자, 아니 왜 이렇게 더워? 원래 사운드 체크가 이렇게 이거 바디 체크 아니에요 이거? 사운드 앤 바디 체크. 자, 다음 과제 한번 넘어가 볼까요? 당첨! 자, 백현이가 불러주는 최유리님의 숲 불러주기. 목소리랑 너무 잘 어울릴 것 같아. 너무 좋아하는 노래라 너무 좋아하는 백현이가 불러주는 거 꼭 듣고 싶어. 가사가 있대요. 아니에요. 더 넘겨주세요. 더 넘겨주세요. 더. 여기부터 할게요. 숲이 아닌 바다이던가 옆엔 너무 높은 나무가 있길래 하나라도 분명히 하고파는 이제 문에 앉으려나. 끝이에요? 이게 끝이에요? 뒤에 뭐 더 있지 않아요? 그죠? 뭐야. 아무튼 다시 불러볼까요? 여기가 뭐지? 오늘대로 처음 들어가지고 숲이 아닌 바다이던가 옆에 높은 나무가 있길래 하나라도 분명히 하고파는 이제 물에
모르겠습니다. 여기 노래 아는 사람 있어요? 네? 아 그러니까 노래 한 번만 불러주면 안 돼요? 아 그건 아니에요? 어디까지 가세요? 저 뒤에 분은 어떻게 하는 건지. 하고파 난 이제. 네? 지금 잘생겼다고요? 네. 다음 과제 넘어갈게요. 네. 자, 과제 파티 때. 나 이거 진짜. 저 이거 새벽에 쓴 거예요. 진짜 나 진짜. 내가 아침에 일어났을 때 우리 버블 첫 메시지 가고 나서 우리 엑소엘 여러분들이 막 이렇게 올렸잖아요. 미쳤다고. 진짜 땀이 나더라고요. 갑자기. 내가 새벽에 왜 그랬을까? 새벽 백현아 왜 그랬니? 네, 한번 그래도 읽어볼게요. 최대한. 저를 이렇게 해볼게요. 저를 제외하고 다른 사람들에게 MBTI가 T로 바뀌고요. 아주 반짝이는 눈빛을 가지고 있습니다. 그리고 목소리가 크고요. 개인기가 거의 없습니다. 하지만 저를 위해 억지로라도 개인기를 만들죠. 노래를 잘 못하지만 저를 위해 노래도 불러주고요. 미니언즈 옷 상추핀을 착용할 줄 아는 자신감도 가지고 있는 사람이에요. 너무 사랑스럽죠, 여러분? 제가 더 많은 사랑을 주려고 하지만 제가 주는 사랑보다 이 사람한테 받는 사랑이 늘 커서 고민이에요. 하지만 그 사랑받은 만큼 사랑을 다시 돌려주려고 하는 제 마음이 저를 바라보는 그 눈빛이 저를 지치지 않게 하고 더 열심히 살아가게 하는 것 같아요. 저희의 관계는 서로에게 무한한 사랑을 알려준 소중한 인연이라 깨지지 않게 지키고 싶어요. 네, 저는 그 사람을 보고 있어도 보고 싶을 만큼 사랑합니다. 네, 그렇습니다. 네. 아우, 좋네요. 네. 자, 다음 과제 한번 볼게요. 폴시 챌린지. 와, 이것도 세 번 쳐야 되는 거야. 설마? 오케이. 마지막 과제예요. 자, 이건 영상이 있을 거예요. 이때. 잠깐만요. 기억이 안 나. 걔는 올 시가 됐다고 날 따라 날 따라 이건가? 자, 다시 한번 볼게요. 죄송합니다. 시가 됐다고 오케이. 됐다. 날 따라 계속 왜 이거 마이크 때문에. 오케이. 자, 가볼까요? 네. 네.
가볼게요. 이거 한 몇 번 틀릴 수도 있어요. 소리 좀 더 키워주세요. 좋아요. 깨는 시가 됐다고 오케이. 됐어. 오케이. 제대로 다시 할게. 제대로 다시. 다음 거 다 지워요. 빨리 지워. 여러분 다 지워요. 알겠어요? 우리 예쁜 것만 올려주자고요. 올릴 거잖아요. 그렇죠? 예쁜 것만. 자, 주세요. 시가 됐다고 오케이. 자, 여기. 좀 괜찮았죠? 네. 오케이. 자, 여기. 시가 됐다고 시가 됐다고 날 따라 날아가 You say who, and I fly You say who, and I fly 날 따라 heaven with a wings 날 따라 떠오르고 You say who, and I fly You say who, and I fly And I'm so 좋다. 아우 더워. 여러분, 이 사운드 체크가 말이에요. 굉장히 힘든 거였는데요. 뭐 이런 게 있다라고 해가지고 한번 해보겠다. 왜냐면 우리 과제 파티 때 진짜 재밌었잖아요. 근데 진짜 아쉬운 거는 우리 엑소엘 여러분들을 못 시킨다는 거예요. 왜냐면 1열, 2열 뭐 이런 게 없어가지고. 네. 일단 과제 파티도 끝났습니다. 여러분들 만약에 과제 파티 이거 다 사운드 체크 끝나고 나가면은 6시 그때부터 이제 입장 시작인 거예요? 네. 나가자마자? 아니면 조금 쉬다가? 4시부터 4시 반. 네? 네? 택시? 4시. 4시. 자꾸 택시라고 하길래. 택시요? 네. 4시부터. 그러면은 만약에 조금 시간이 남으면은 밖에서 좀 쉬다가 뭐 인터넷에도 올릴 거 올리고 뭐 댓글 달거 하면서 뭐 미쳤다 돌아방스 네. 아무튼 과제 파티 사운드 체크 겸 과제 파티가 마무리가 되었는데요.
오늘 사실 저 긴장을 진짜 잘 안 하는데 우리 엑소엘 여러분들이 떨린다는 분들이 진짜 많더라고요. 왜 이렇게 떨려 해요? 첫 콘서트잖아. 너무 오랜만이라서 처음이라서 오프라인 솔콘 12년 만에 그죠? 와 온라인 했었는데 솔직히 온라인은 콘서트라고 치면 안 되죠. 맞지 않아요? 그건 그냥 영상 그 정도? 실제로 봐야죠. 그런 글들도 진짜 많았어요. 콘서트 처음 오시는 분들도 있다고. 있나요 여기에? 헉, 진짜요? 혹시 저를 실물로 처음 보신 분들도 있어요? 어때요? 그런 거를 예상하고 질문을 던진 건 아니었는데 네. 혹시 처음 보시는 분들 한번 손 번쩍 높게 한 번만 들어주시면 안 돼요? 저 어때요? 이렇게 가까이서 보니까 그 사진과 영상에서 보던 거랑 좀 비슷한가요? 어때요? 이렇게 가까이서 보니까 그래도 실물이 더 괜찮나요? 제가 근데 약간 실물파긴 해요, 솔직히. 죄송하지만, 네. 갑자기 처음 보신 분들이 왜 이렇게 많아졌어요? 갑자기 왜 이렇게 많아진 거죠? 네. 아무튼, 네. 이렇게 끝이 났는데요. 오늘 아무튼 긴장에 대해서 얘기를 하고 있었는데 저도 덩달아 긴장이 되더라고요. 오늘 이제 또 시간도 가까워지고 하니까 좀 더 피부로 와닿는 것 같기도 하고 우리 엑소엘 여러분들과 함께 우리 엑소엘 여러분들 앞에서 정말 최선을 다하는 모습 오늘 보여드릴 테니까요. 여러분들 아까 제가 했던 얘기 콘서트에서 또 할 건데 모르는 척 좀 해주시고 네. 오늘 끝까지 큰 소리로 응원 많이 해줬으면 좋겠습니다. 알겠죠? 네. 오늘 이 론스달라이트 콘서트가 시작이고 또 앞으로의 새로운 백현의 여러 가지 모습들을 보여드리는 신호탄이 될 것 같으니까요. 앞으로 더 자주 더 많이 보자는 말 꼭 지켜보도록 할게요. 알겠죠? 네. 엑소엘 여러분들도 현실 생활 열심히 하시다가 좀 이런 날들 오면은 스트레스도 풀고 그렇게 머리에 상추핀도 하면서 내가 언제 이런 걸 해보나 하면서 약간 좀 집에 돌아갈 때는 그래도 좀 쾌감이 있을 거예요. 네. 아닌가요? 네. 저만 그렇게 생각하는 걸 수도 있는데 아무튼 네. 오늘 사운드체크 이렇게 와주신 분들 너무 감사하고요. 저희 몇 시간 뒤에 본 공연에서 제가 더 멋있는 모습으로 여러분들을 찾아올게요. 그때 못 알아보면 안 돼요. 네. 감사합니다. 전 가볼게요. 너무 고마워요. 오늘 와줘서. 그래도 이 말 하려고 했는데 까먹었다. 나 솔직히 혼자 저기서 그 사운드 체크 안 하고 만약에 평소처럼 그냥 공연 때만 뵀으면은 긴장이 좀 덜 풀어졌을 거예요. 근데 우리 엑소엘 여러분들이랑 또 얘기하고 또 과제 파티도 하고 하다 보니까 긴장도 많이 풀어져서 그리고 목도 좀 많이 풀린 것 같아서 공연 때 진짜 파이팅 해보겠습니다. 감사합니다. 안녕. 밥 챙겨 그럴 수가 없다. 먹진 못하겠지만 뭐라도 간단하게 먹어야 알겠죠? 네. 오늘 물도 많이 먹어놓고 알겠어요? 네. 갈게요.